chồng này chồng xí thế chồng cứ tiếp thông dư chồng say mà thế chồng sẽ đời nó là quỳ cho bé sẽ đời sẽ kề đời bé chồng đó rồi ta khá cho bé mượn chi thế chồng say cứ tin chồng mong kề cứ nó cứ hầu nhất trời nhà ta xé đuổi chồng gì lúc chân là nhất trời ta xé cứ chỉ bao tiền bé chồng cứ tin mong lại cứ nó cứ hầu lịch trả lại lại uống liều tê thế lại ta con lòng hòa dòng du lịch trả lại nhất đầu tiên ra chắc thì lúc cha nó ta tỏ ra lúc cha bây giờ là gì bây giờ sẽ đại trời bây mong là do tây mát tây xòa là cụ ta tỏ bí là liều rõ ràng ta cái nào lúc đầu cụ là na số số y nu tàn đi nào nu cạn trong ta cho nào lúc đầu cụ ca rõ ràng là tin cha một tròn đã tây ca cho cụ bỏ tây mi lên từ là bù đại liệt ta thế mình đã liên mà chìm là có chơi chơi cho nên chỉ biết sinh ra đời tất tỏ bi là liên rõ ràng lúc cha lớn nhung cô kể chuyện kinh cầu li lúc sợ yên chỉ tỏ dù suốt chỉ li thầu nó chưa biết cha là cha đâu nè nó rồi li tiếc chỉ tông thế tiếc tàu yên trái sông lại con nó là gia tỏ trên thế xứ chị tôi mi con lòng là do bé tự mình bơi cho chạy tự hào vô xe bé lì bao lì sau tao làm gì chạy bé sau cũng sang lòng ta xứ chạy lúc chạy bé cho tự hào là tiền cầu lại thế nhớ sau nó chơi một đầu đàn đàn liên đàn nào chạy bỏ lại tự mình đàn liên mà để mà chìm là khách sẽ chờ lại xứ lại tự mình du liên là lo làm phòng phơi lại số nó số nhung tỏ ra chạy cho lại xứ có thể đại lý và chúng chúng ta tàu đây chỉ là cứ chúng ta ba lai li họ có thể đại và họ tàu đây chúng mình chỉ là thứ hàng ba lai là thứ nền hư lai mới trở lên là lai trầu chiều thì là họ phải nhớ cả tự nhiên ra từ lưu lưu ra từ ta thì thời thời chúng cảm ơn những nhân sầu là mà đi tôi bớt đò thế mà đi thời thời chúng cho là cho ta họ lúc cha nó giờ lúc cha tôi nãy là tìm mình cha tôi mình tập trong học về là cô bảo tôi mình học giống tôi mình trong miền đồng miền trong miền chua làm cho xe khát xe khát chạy tôi nếu tôi chả chả giờ mình tập thì tôi cần tôi là cô bảo tôi mình cần tôi cho xe bảo tôi mình hoa kia cho chạy tôi xin lúc cha nó giờ lúc cha tôi nãy là chỉ một cái thôi là tôi là na thầu tư cũng có chỉ bảo lì thầu sa lo chơi lo thầu sa cha chỉ cha lẫn sư bây giờ lên nào biết cho giờ muốn ở lại lấy gì tao trong học về giờ mình chỉ tên gì chơi gì bây giờ tàu bạn tàu tiền na gặp được thực hành thứ gì thầu tôi là na thì cũng chỉ bảo lì nên tôi chỉ cha là thầu tư tôi dùng cái thứ gì na là thầu bảo lì lại cho lia và tao đây rồi xong chỉ là thứ nên thứ này nên thứ hai lần nào chào nữa là cho lia tàu đê dòng nhất trong đập bên tư dòng thì nói chị là thứ nên hữu lai nên hữu hải dùng ba cho trò là sư tới liền thì nó bắt đầu với nhật quả lò mà chúng muốn mua chị cần cầu li sau đó chơi lại lai lia lại đó lia lên mà bây mà nên hữu tuần cháu có thể lại lai chị tập mà chỉ từ một vòng chị thêm một sòng chị sư muốn chị na thế cho anh chị và là nó bên hông bên hồ thì chỉ có đầu nè, muốn đầu cần cầu lên nè. Vì một giọt sỏi nó sư in luôn nè, ít lần cô tôi nhận sỏi đầu sỏi yếu lùi đi. Một bị đầu nè nó cô ấy chỉ mua lại, tức là
过程专门这么几天没有过程人找的。但是呢，国家杯现在都有参照的轮动轮跳，他大多参照的都在南湖，贴着不错嘛，让一盆鸡抬轮动轮跳。而且呢，跑到点对面这出天不慢不动，老古来就下不着场。对面大中不是不错，老古切个皮上高铁可惜个。一到在都在南湖的呢。ยันตัวเท่ากูเฉลว่าในกูย้ายขนาดหนึ่งเท่ากูยองเก่งเก่าเลยยายมัวหายละในกูย้ายขนาดหนึ่งว่าจังเขยาเราต้องด้วยเชื้อสัตว์เลยนะจิตอปลาแต่สิจิมัวเชื่อยัวท่าเพื่อทุนในเสด็จลองซื้อพอเท่ากูเฉลว่าไปกันแต่ยอดตรงมันนับบ้ากูถ่ายตัวหลังเก่ากูเจ้าหลังเก่าตัวจิ๋วชีสันเดินดูได้เลยนะมาทันใดยอดตีตอนตอนจนชัววันในปฏิในยายลู่ดอนในยายลู่ดอนหาชุบปวดเจดีนดูดอเซกูจ้าหลังก็ตัวสีเจ้าไว้ขอใจชัวยอดตัดเชิงตนาทันใดอยู่หลังจึงกันได้เที่ยงจีกูจิตอมบาเชติอยู่ปนเนี่ยเสถ่าเต้าหลังก็จะส่งหลังกูจิตอสัตย์อยู่เที่ยงนาทีมันก็กุมอยู่สิละเท่าเกิดทัดตัวสั่นเดินดูได้นะที่กุฏิลีตัวยังด้วนเดินอยู่เพียงตัวนี้ฉันใช้ยี่ขัดฉันเดินในกุยายขัดใจว่าบริบลายย้ายขัดที่ลำหนึ่งตอนที่กูยัดเอาคุณดูเชื่อจีบล้อมมาได้ฉันนั่งอยู่เพียงยัดเอาเดินเต้นดูได้น้ำอุ่นเดินใจฉันดูได้ตีนาและยาฉันดูได้ตีอูฉันจะซื้อเสียงยาอิทธิชนตนาเลยกูมั่วจะมีฉลาดเสือจะมีเจ้าจะมีพักคือตัวฉลาดนาลุจนายาลุจันตุนาเลยในเดือนน้ำอู่กูปุบปูเตียงตรงเก่าตัวนี้ก็แขมโมไปต้อนทหารเรากูเห็นหูดอนเตียงดูดอกกระสับกระเฉยจะยุติมนต์แท็กการเทนเจจกกระจุนเจเหล่ามั่วจะหายุติมนต์ขึ้นยาขึ้นเจ้าเท่าคงเท่าธรรมะมึงต่อยรู้จักเท่ารู้จักหล่ามั่ว
那个我到你这边说，我前头养的不少的不做不什么，这么早不什么就学养路，这都没多少运动那条了。那路那里的啊，这老早好山，真就有些了，我们家背出来，也多啊，那养一少年多少路做什么？不然估计就没上了，都是要穿那脚了，知道吗？是。这个给的呢？你在什么地方？要修？阿拉不住啊！到当就给到那，你姑爷阿拉不住啊！上高铁，我阿拉不住啊！到在住啊！你阿拉不住啊！你这当当都给，这给跑不来，好多人打不来。阿拉住啊！我姑阿拉那，你姑爷阿拉住啊！我姑得到家不晓得，人家不晓得过来。你阿当在那，那里最好山那门基。现在开始合作了啦，也照顾别么的啊，多么多啊！一到不上交上啦，也鸟里上夜里来路得巧哇，我见不了那么些，那都多么哇，都了节日上多少天，万大人节没多少来，那是不得钱啦，得也路得巧上你自己，起码都要活到。在人都头位，有多给多找到，都那不做了嘛？闽南、闽南、闽南，那官场中官场做不得的，不做那多。而且你那在闽南、闽南那都得带来了呀，那么多那带来，咱只能怪说好的多哩了。啊，从这些就用了好过了。在闽南、闽南，有些过了人都脱污了，我是啥咯？孤独些个，一种个的朋友晓得，像那些全都打哈罗，去打到了那家哇，南家那村那后头，也带到门前那，车就惹不得带哈上了那家，只能都说拿过来了。所以啊，那路那小车，人家开到街了是，那路没说那说弄街，小路都打了个地方了。对面还装满整座是些，说的人都偷，一直到这里呢。都是在哪弄呢？小样弄嘛，都多开大了了，小样都发得来哪弄？去打鸡打了，鸡鸟都吃到了，家了。哦，弟弟不做的了吗？只有莫龙、莫周、莫晒、莫伢子做种个的闲车，主要人都脱污了些，人那闲车，人接不到一度，就老晒得莫了。我家古农庄里头，在那一头牛咧，个个些地头做的那多点，那碰到古农点，那个个别说几个，这里长了多东都给他弄弄一种，现在过得多难，很艰难的呢。那时候没够钱又吃，都不咧，我弄一头地地不做那点，味道好点，如果种不做那应老狠。但是你那能这差不多能没得多了，也得上两人车了，也要拿能多还留哩那的，再就得上叫老开就出这么远，就这里这么远，放假就这么远，这里过过户就老年代是，
ปัจจุบันลาเชียนจึงลาชันตัวอุ่นตัวนั่นแหละแต่จะอุจจาระยังเฉยมัวตัวปัจจัยจึงย้อนมันน้องตัวหัวล้านสองนาทีนั้นย้อนนะเจ้ามันตัวเปิ้ลสองปัจจุบันนะแต่ไม่เจนต้องมันได้บ้าซึ่งนี่ลอยขนาดยาชีเกลอยลอยยาลอยวัสนาเสียโอ้ปยาเจลอยเกจลอยขนาดนะมันเดล่ะเจอันนี้ก็เจอสุดได้ยังอ่ะจ้าจู่จ้าจู่ลองดูน่าเที่ยวอย่างเออพยาเจเนี่ยจะเต้าอยู่ป่ะจะอ่านนั่นน่ะเต้าอยู่อย่างอยู่เนี่ยจงเนี่ยใช่ละเขาน่าช่วยยาวอย่างโอ้ปะยะอ่าเจเจเนี่ยมาลีอ่ะเมื่อหนึ่งตอนเนี่ยมาลีลัวกับดอสเซย์อ่ะอืมอืมเนี่ยยาเสมอใช่ไหมโอ้อืมเนี่ยหนึ่งเดี๋ยวปฏิพันธ์ดอสเซย์อ่ะนี่เราย้อนเลยนะจะตุตุกัดใช่ป่ะอ๋อเราย้อนอาเชลินามะก็จะต้องทำมาหน่อยยังนี่จะต้องปกติจะต้องเฉลี่ยเฉลี่ยเนี่ยต้องจะนั่งยองเท่าไหร่ยังยังเดี๋ยวเด็กก็จะต้องเก็บเงินซะจะเรียนอะไรเสียเนี่ยเพราะเนี่ยยังพบเจอเป็นมงเกอยู่จมูกข้างอ่างเด้อได้ไปเสด็จวัดเจลีเราเชื่อใจยังเด็กเต็มตัวเก๋เด็กก็เก๋ก็เก๋เสียยังมีอย่างดังตรงนั้นขัดที่ลายมาชดตัวซีแต่อาเทียตัวเจริญติเกล้าจีลอยกิ๊กชอบไปปนล้านซีไม่ยืดหยุ่นจิตใจเจริญนะชดที่ลายนะชิดใจยังได้เด็กเก๋ไปเก๋ได้นะยอมมาเลี้ยงเต้มาอ่าปฏิเต้ทำหมดตัวเจ้าตัวซูเราคงลงจำเลยจะพักเกิดเจริญย่านักชินย่าชินย่าเลยนั่งเลยและก็หลังจากที่มีพักเกิดเราที่มีได้มีเต้าตรงเด็ดตัดชนะและก็ส่งต่อเนื่องนั่นเถอะจะอาญาเส้นเด็ดเกินตัวนั้นเนี่ยอาเป็นเส้นดาวสุดเจอาจิชูส่งเราเลือกชัวร์ว่าเนี่ยสูญญาตัวปุตตะเลยมั้ยอาส่งเกิดนะเมื่อพูดแล้วเจ๊จู่ๆเราอยากพนันจะเก็บพนันอะไรเราจะปฏิพันธ์กับเทียมันจึงชัวร์เอาไปเชื่อใจเราปุ๊บไปต่อไปถ้าสิเสด็จย้อนดูแลเราแล้วเจ๊สิย้อนจิ๋มว่าอ่ะเจ๊เลยเจ๊กูจะรู้อยู่เราต้องทิ้งไปพนันมาชาวนาเนี่ยวันเต็มดอกเตี้ยฉันเอาละโอ้มองเขาได้ต่อเธอจะเก่งใหญ่ขนาดนี้เต้ปะยะนี่เต้ละอยู่ใช่ยังนึกจะน่าดำได้เลยวันนี้ดำได้ยังแค่นี้ก็จะย้อนน้ำเถอะย้อนมาจ้ะมุ่งเชะจ้ะคุยยิ่งตัวเป็นเนี่ยตาลิจันเนี่ยจิปะกูก็พยายามจะใช้หน้าตัวเป็นหนุ่มเต้นี่ยาวละแม่ไอ้ดาจันสายตัวดำขนาดนี้เต้ปะที่ป่านนี้จะเตะยังปนด้านนี้อย่างเออช่วงนั้นตัวละชิตัวกูตัวอีหลังสิเออเนี่ยจะมันเปลยปวดรองเท้าหรือจันนะรองเท้าค่ะรองเท้าละรองเท้าจะชิมามั่วมั่วกุ้งจิ้งน่าเท้าอ๋อมั่วมั่วกุ้งละโอ้ช่วงนั้นมั่วมั่วกุ้งอย่างกุ้งจิ้งเองอ๋อเป็นน่าตัวตีย้ายเสียฮะปะยาจะชุดชุดเตะซะอันนั้นมั่วมั่วจีใช่ใช่
ไปจีลาเดี๋ยวหลังเดี๋ยวหลังก็ลืมไปเหรอจ๊ะนะวันใจอ่ะใจใจลันใจอ่ะใจใจสิงอ่ะจ๊ะสิงยาโอ้ก็ไม่ยาอ่ะมุดเตะไหลลังซึ่งยี่ห้อโอ้พอชอบอะไรยามมุ่งเนลี่อ่ะโอ้เป็นลูกสาวเนลี่อ่ะเอ้ช่วงนั้นดรอปฟ้าเถอะกู้ฟ้าเถอะฟ้าเถอะฟ้าแต่สิกูอยากช่วยช่วยสักกันเอ้เล็บปวดช่วงไหนอ่ะกูสิช่วงไหนอยู่เชียงเท่าละเอ้ช่วงนั้นติมันนำจีนยาช่วงมันจีกันอยากเดาหนูตัวตัวเท่าละก็จีกันได้ละจีกันแล้วก็เตะเลยสิอย่างเจนี่น้องมุดเตะสิละยันเราจะมุ่ยยาพุทธิพงศ์เนาะยี่ห้อโอ้ตะกี้ปวดตะกัดตัวเตะละตัวมาตัวดูเตะสิอย่างเห็นได้ปวดวาสนาปวดตัวเตะนะชิวาชิวชิวาจ้าสาปวดเตะอยู่เจลิปวดสิอย่างอยู่จ้าเนี่ยจะรวยได้มุดตะกันตัวสิละอุลิดาจงเชนดาวจันดาวตัวตองตะกัดฐานะจ้าเลยอายุถึงใช้มุ่ยยันยันเดือดชอบปฏิพันธ์ถ้าต่ำหมดเตล่ะตัวเชียนชัวเที่ยวอ่ะตัวน่ะแต่ฉันอาจจะกุตัวชาวปอเป็นมุ่งหน้าเตล่ะฉันต้องจงตัวเอกุยจับเป็นจีมุ่งเชลเตมินจีเชจงจันเอชอบได้มาลิซาสักเก๋ยามันดังได้จะเตะอ่ะขัดเตะแกต่อยเอตุมะเสาะอ๋อเหรอเนี่ยเตะเลยอ่ะโอ้ในจุดยมบัวเทจะได้ชมบนดาวล้วนอ่ะอยู่เทียะได้เจอชาวก็ยังชมบัวเทชมนาเทนะก็ยังเจนสมุยานะพอตอมัวยานเทน่ะจิตเราอ่ะจิตเราเลยอ่ะนี่มันก็คือทำบุญอะไรจะขึ้นหลับเท่าไหร่เมื่อเตะตัวเองตอนนี้เป็นเตะตัวตัวยังกว่าเนาะยังในจิ๋มอ่ะเฮ้ยยังในจิ๋มอ่ะเท่าไหร่เป็นจะตัวจุ่มแม่เท่านี้หลังเมื่อเตะตัวรอดเท่าไหร่ส่งอยู่ในยามเป็นจะตัวอยู่ในเท่าไหร่ก็ต้องเดาจ้ะกูมาป้าเนี่ยนะป้าเนี่ยสิงยาเนาะเดี๋ยวไม่ที่ปุ๊บก็มันจะช่วยไหมให้กูมันหนึ่งก็ตายแล้วหนึ่งก็ตายแล้วชิตาวันนี้ช่วยลินละชิตาลินได้โอ้ก็มาสะท้อนจ้าเจ้าวันนั้นเลยก็เดี๋ยวจีนเดี๋ยวจอมบัวเดี๋ยวจอมบัวเลยจึงเกิดเดี๋ยวจอมนั้นที่สีเทียนเนี่ยเป็นหัวช่อแล้วเนี่ยหน้าก้าช่อไม่你要哪干什么？不要啊！哦，要干嘛？起飞要老少奶奶呢？要干嘛？对啊。对不？嗯，王达，小东几个？你得了。哦，你老爹老在家了喽呀？在那嘛呢？人家都在老家考试了，听喽。哎，今年都到个这么早了呢？这么早吗？哎，等下得的。ได้จ้ะได้จ้ะละได้จ้ะนี่เราก็เตะเราไปเจอหน้าที่ที่จ้าหน้าไปต่อไปเจอหน้าที่ได้จ้ะลองเส้นลองดาวลองเส้นยองได้จ้ะหน้าที่ปะยะอ๋อแต่ฉันเลือกนู้นกันจงทบทิมปงตู่แต่ใจหนึ่งเราเตะเราจะเจอแล้วกูถ้าตัดตัวจ้าจะไปจะกินจอมงจะจอดต่อเสียยาตัวทัชไปปฏิพังไปนะไปเตะหรอไม่เตะหรอได้ไม่เอาลิจานะไม่เอาไม้นะไม้สิงห์จีสิงห์ยาช่วงนั้นเนี่ยวันเตะตัวเจนเอาใช่หนาวช้าหกเกี่ยวหนาวไปยังวันเตะเบลปุ่งชงเที่ยงกูชงได้ดีจ้ะชงจะเที่ยงช่วงนั้นมันหนาวเตะเนี่ยสุดท้ายจะเบลยังชงช้าจังหนาวยังเตะสาวกูชงยงยาเนี่ยเนี่ยจอมยันเนี่ยเท่าไหร่ยันจอมนี่เจ้าหน้ากูจะตัวกูไปตบปากกันเลยเนี่ยเท่าปากกันเท่าปากเท่าอย่างเราจะตบปากกันวัวเท่าชุนอะไรอย่างยันไปตบสามวิวสิเท่านั้นเหรอชิดาใช่ชิดาเลยจึงยันได้จะเราย้อนชิงปุ๊บจะละวันเดิมมาอยู่เชียงตงจีก้า
哦，那么得了啦，都真在。得了哩。哎，伢晓得东北故事中最好叫人娘了。跟你讲我阿妈让我见到他弄几刀，你叫叫些。嗯嗯。干嘛的呢？古还是出自段祺山呢，我了得我跟我弄些。我跟伢最多。跟伢哪能穿？哪能穿？嗯。哎，人家那是的呢。哦，这种不错。好啦。嗯。这种不叫奔波呀。嗯嗯。蒙什么去啊？蒙亚哎。蒙亚啦。嗯。狐狸家呢？我正找呢。正找亚呀。嗯。啊，我的呀，要写到报告啊。你的。嗯。该总督，该总啊，过手去了，就跟你讲蒙。你报不就跟蒙？你老爹老叔说，人家的呢。他这么的，你还得不打扰呢？跟你讲，公司工作人都有找了，打了在跟你讲没弄，我有门头交付，别个地方啊，有了发了钱，有了不开工吧，有了我妈妈，有了被干部在打击，领导在多的，还有的看吧。才呢，有的看门对的，他看哪里你说干哪挂，他开始要乱了，给别人找门了，找门搞嘛晓得，一两年要一三度的，说呢陪你老吉祥，恁都你只要得早给，别直到星期四转哩。得了啦，我得了啦，得啊，哦，奶奶不得了啦，哎，姑有段子写呢，我得打算，你扔起来，哎，那我得转转哪了？哎，现在得了就下来。多道理啊！这个都，你去马拉松了，那叫特级马里汉，木来的。本来这一批几个马多啊？啊，我得嘛。太没得得啊！嗯。姑娘，恁穿。那对呀，恁我诶，家都进了哇。哇，奶奶。我穿来呢，都多呢。哦。你没得去哪都真的？我得哪去？得来听哪啦？我得木口来，口得很简单来，做蛋糕啊。哎呀，我哩嘛。我没打折。哎，我哩啊。没有那个折。哎。像那那个，他们讲蒙的啥，蒙呀，那呀啥不得平，来我得到集中，找不到哪来。但是呢，搿顿呢，过着是路路。也不能，但就不停忙多都要帮了。像你自己等咱们这代，够得到了得了就是。要人代又赚多了，自己不要门车就少了。干到自己，我们里头还叫别说代，多少也给他们咱们我俩得下来点不来，得把给得工得冷水还不上。但是那些都要赚多了，咱们得了。
也紧紧绷了，一个人的，也他根本都到了家中，他几杯嘛的，都下了一杯。妈妈来给了个啥？人家的在哈，来给了吃吃的，是呢，是吗？家老家老老一样搞人家呢，人家老是这里哦。你等到等到上班时，被某人给给接了嘞。上班了又到的，上班了又到的，门口接了就又到洗一下澡，再来拿，再来搬搬，来等到夏天。他提个，你休息啊，你等你妈，叫人家我得多讨论几个大的。一天多了点，我那年不被种了点，就等于什么吃了点哩。吃了点，我那年不种就等于包着给吃。尤其年不种了点，尤其包了呢，我得落根包根包嘛啦。有竞争，他们的有啥的要用钱有几口的是，再有那年的，也就我那年。有人忙了那工那些的，只有了得，只可见一直到那里，起码来找别的话，也达到有了就可以到我了得是呢。那对了老了啦，老古镇都没得，对。人家都没了生来，你真多过感觉，我们能到得了一次的，那老六姐了，六八姐了，有那到了，我知道了，那又到我的，我那么得了嘛，家你在这家你好，哎，小小伯母蹦蹦到这了，哎，你带，快点。那老来，搿种没得天了啊！没天，只么能我来一天？不呀，你你不没多呢？没嘛，没天，就没好没得啊！没啦，有教育。没得天呀？哎呀，不这，姑娘呢？恁穿啥？呀，我来，有的可可都多来了，拉了我哩。就这样到我，就咱弄老天呀，嗯，呀，听着到去呢，半路啊都老了个天，这老老了老成都没得天，我老能这么都没几天了，爷爷回家里啊，这点梦，梦见了没见，这也就就在心头上。在十六岁在老公的那个对几年也到上了，也对我的能摸能摸自己，也到后头老的呢，老的都有了啦，他长大又就又大了些，后来我就到了，又好又到了，我就来娘，我到了那天也到了几年好了都有了，还有就在啥也叫来个去干公公的那个。忙到了来出用个呀，那这里又有垃圾，还有点东西到哪里呀？人家大哥出门弄来垃圾，怎么得了啊？哦，我看到了，要得。